သစ္စာလေးပါးတိမှာသောတာပန်သစ္စာလေးပါးတိမှာတရားကံသစ္စာလေးပါးတိမှာအနာကံသစ္စာလေးပါးတိမှာယန္တာသစ္စာလေးပါးမသိသောတာပန်ဖြစ်ပါဘူးသောတာပန်မဖြစ်ဘုရားယန္တာဖြစ်ပါဘူးသောတာပန်ကစရနော်သစ္စာလေးပါးကိုမသိတာခန္ဓာ၅ပါးကိုမသိတာ အနာငါးပါးကိုမသိတာမသိပါဘူးဗျာအနာငါးပါးတပါးပေါ်မှာလူနဲ့တမသက်တော်လို့နှုံးသွဲမှားတာမသိပါဘူးဗျာနှလုံးသွဲမှားတော့လူရှင်တာဘယ်လိုလဲမသိပါဘူးဗျာမရရင်မနေဘူးလို့စွဲလဲနော်မသိပါဘူးဗျာအဝိဇ္ဇာတဏှာဥပါဒ်ဤတုတ်ခုသစ္စာဖွဲ့တော့ဗာသစ္စာလဲမသိပါဘူးဗျာလူလားသမုဒိယသစ္စာမသိပါဘူးဗျာနတ်လားသမုဒိယသစ္စာမသိပါဘူးဗျာယမနာသမုဒိယသစ္စာ သာရသမီးတွေလားသမုဒိယသစ္စာသမုဒိယသစ္စာသမုဒိယအကြောင်းကြီးတော့အကျိုးခံနာမရဘူးလားမရပါဘူးဗျာဘုရားပေါ်နေတာလူလားခန္ဓာ၅ပါးမရပါဘူးဗျာနတ်လားခန္ဓာ၅ပါးမရပါဘူးဗျာခန္ဓာရတဲ့ပုဂ္ဂိုလ်ကိုအိုနာပြီလွတ်ခဲ့တာမရပါဘူးဗျာအသစ္စာလဲမရပါဘူးဗျာလူချမ်းသာလားဒုက္ခသစ္စာမရပါဘူးဗျာနတ်ချမ်းသာလားဒုက္ခသစ္စာ ညာချမ်းသာလားဒုက္ခသစ္စာမရပါဘူးဗျာနေ့စဉ်တဲ့တူပါသစ်နဲ့တရားနဲ့နေရတာနော်မရပါဘူးဒုက္ခသစ္စာတော့အမှန်ပန်ချာတိတာမာတိတိလို့မောလားမရပါဘူးနှလုံးသွင်းမှလည်းမိစ္ဆာတိတိမချုပ်လားမချုပ်ပါဘူးမိစ္ဆာတိတိချုပ်အရင်လေးအဖြာဖြစ်ဖြစ်လို့မောဘူးလားမောပါဘူးတဏှာလာပြည့်လားမောပါဘူးဗျာဥပါဒံလာပြည့်လားမောပါဘူးဗျာကာမသွားတယ်ဘောသွားမချုပ်လား ခြေဘက်ကခန္ဓာပြီးတော့ဒိဋ္ဌာသွားတဲ့ဥဒ္ဒါသွားမချုပ်လားအာတောတရားလေးပါးမကုန်လားမကုန်ပါဘူးသမုဒိယတစ္ဆာမသိလားသိပါဘူးနောက်ခန္ဓာစမသိလားသိပါဘူးမျောတာတစ္ဆာတော့မဟုတ်ဘူးလားမဟုတ်ပါဘူးအဲ့ဒါလူကလွဲလို့တခြားချူသေးရလားသိပါဘူးအဲ့ဒါတရားအုတ်ခေါင်းဆုံးကြီးကွယ်ရှိသေးပုံမကောင်းလားမကောင်းပါဘူးအဲ့ဒါသဘောပေါက်လေ့လာဖို့လိုတယ်နှလုံးသွင်းမှားတာမှန်တာကိုရှင်းပြရတယ်နော် ရင်းချက်ကတော့မြတ်စွာဘုရားဟောတာပြစီစီပုံမလို့ဘူးလားဘုရားဝတ်သုံးပါကျွဲ့ရင်နိဗ္ဗာန်လို့ဟောမဟုတ်ဘုရားဝတ်ကဖာဝတ်တည်းလဲစီစီပုံမကောင်းလားကိရိတာဝတ်အတန်မဝတ်ဥပါကဝတ်ပေါ့ကိရိတာဝတ်ဆိုတာအဝိဇ္ဇာတဏှာဥပါဒံပေါ့စီစီပုံမကောင်းလားဟုတ်ပါဘူးအဲ့ဒါသဘောပေါက်ဖို့လိုတယ်နော်နှုံးသွင်းမှားတာနဲ့မှန်တာပေါ့ဟုတ်ပါဘူးအဲ့ဒါတွင်ချက်သေး စီစီပုံမကောင်းလားမကောင်းပါဘူးအဝိဇ္ဇာအဝိဇ္ဇာဆိုတာမသိတာဆိုတော့မသိတာအဝိဇ္ဇာနော်မှန်ပါဘူးအဲ့ဒါမသိတာတည်းအဖေကိုကြားတယ်မလို့မယူဆနေမသိဘူးတဲ့စာတွေကသိပါမလားကွာမသိပါဘူးမရောက်ဘူးတဲ့အရာကသိပါမလားသိပါဘူးအာဖာကြောင့်ဖြစ်တာလဲစီစီပုံမကောင်းလားမကောင်းပါဘူးနှလုံးသွင်းမှားလို့ဖြစ်တာအာပြောနေတော့မရိသီတာဘော စီစီပုံမကောင်းလားယောနီတော့မနေတိတာရပေါ့အဲ့လိုလုံးသွင်းမှားတာထဲမှာလေလေရင်ကြရမှာပေါ့စီစီပုံမကောင်းလားအဲ့ဒါလူရဲ့ချက်တင်နော်အဲ့ဒါသိအောင်လို့တရားနာရတာမကြသူကြဘူးထားနိုင်ပေါ့ရှေးကအမျိုးသမီးအမျိုးသားလေးအတိတ်ကဘဝရေးဆုံးလို့အကျင့်နေများချက်သွားကြတယ် ခြေတွန်းခင်တွန်းတို့ပြောမလို့ပေါ့ငါးနေ့တော့ပေါ်သက်ဆန်ခဲ့တာတာသမီတယောက်ပါမရဘူးချောင်းကြီးနှိမ့်ကြတော့တာသမီတယောက်မွေးတာပေါ့အဲ့ဒါတာသမီတယောက်မွေးတဲ့ခါကျတော့ကြောင်လေးအဝတ်စုရလို့ကျော်သလိုလေမရကတပြုံးပြုံးမနေဘူးလားနေတယ်မိခင်ကြီးကစီးပွားရေးလုပ်နေပါမလားဒါသားလေးကိုစောင့်ရှောက်ရတယ်နော်အဲ့ဒါဆိုမြစ်ချင်မပြတ်ကြည့်ရတာပေါ့ သာစီဝါရမလုံးလို့ဘူးအဲဘလောက်ဒီစောင့်ရှောက်လဲစီစီပေါ်မကောင်းလားမကောင်းပါဘူးငါးနှစ်သားကိုပြည့်အောင်စောင့်ရှောက်ခဲ့ရလားမကောင်းပါဘူးငါးနှစ်သားပြည့်မဲ့ကြောင်းထားကောင်မှမိခင်သက်တာလားမကောင်းပါဘူးအဲ့လိုလေ့လာဖို့မကောင်းလားမကောင်းပါဘူးစဉ်းစားဖို့လိုတယ်ဖြည့်တယ်သဘောပေါက်ဖို့လိုတယ်နော်အဲ့ဒါနှစ်စီတဲ့တူကကြီးတော့ဖြည့်ပြီးတော့တန်းငါးရောက်မွေးတာပေါ့တန်းငါးရောက်ဆိုစောင့်ဖို့င
Sawa ngayo kuri. Turu sutaya shuiling wuliri ka yonga do la bo. A yonga no noko aluka ele. Mehmiro abu no. Ero linga dota se la vi. Oksabyo sa poga, oksabyo sa poga. Mi butonga agitongo cheta bo. Yo dingue la drogyo lo kanyena bo. Oko ye pseno bo. She la kuang waru ingi sao se neo bo. แต่ตรุณีดาปลูได้แล้วมันไม่ปล่อยหรอกเอ้ยกระจ่อนองเงินฉะเลยล่ะบ่ครับเนี่ยกวยอย่าเลยล่ะครับเนี่ยกวยต้งละหลอกจ๋าบ่อยู่เนาะครับเหี้ยกวยมาชื่อแต่ลูจี้นี่ก็อ๋อเหี้ยกวยแต่อยู่ก็จ๋าเราไม่ตื่นดอกกูบ่ครับเนี่ยหนูก็ดาวน์ในชื่อล่ะบ่ครับเอ้าแต่เลี้ยงเหี้ยก็เปลี่ยนนี่แล้วเสียแต่ผมไม่ยอมอย่างนั้นเสียแต่ผมไม่ยอมเลยเนาะแต่น่ะก็รู้เสียแต่จ๋าดิ เมื่อเรียนด้วยแล้วปัญญาชีวิตเราไม่มีอ่ะอะคู่เดียวบ่มารู้มันเลี้ยงชีวิตอะคู่มันเนตาจ๋าล่ะครับทีนี้แต่คราวนี้ตีขาองค์บ่ครับเมื่อทําไม่ซ่าแล้วก็ชาญุตก็ไม่ไก่ไม่ลําไม่มีอ่ะครับแก่นี่เลยเอาขึ้นมาไปล่ะครับเอาขึ้นไก่เนี่ยแล้วมาไปอ่ะครับไม่ตอลูกแก่นี่ล่ะบ่อะคู่เลยไม่ตอลูกขึ้นจ๋าบ่ เออเกยตั้วแล้วก็เลี้ยงเสื้อสู้ไม่ปีปุล่ะเสื้อสู้จิรเปลี่ยนนี่แล้วมาป้องให้ปุล่ะอ่ะอนุติมีอนุตามาเตเกมงจะไปเปลี่ยนป้องโลยะมั้ยล่ะครับเอ้าอยู่ยงกี้ปุโลเลยเนาะครับบลุบ่มาผิดตาแล้วสิสิบ่มากล้องล่ะครับเอ็งไม่ประมาณน่ะเนี่ยแหละประมาณน่ะรู้สารตัวอุบะไปแล้วหมอปุล่ะครับสิสิบ่โลเลยเนาะครับรู้สึกมาผิดตาเนี่ยล่ะก็มากล้องล่ะ ชี้จะมาเนี่ยยังไม่มีล่ะชี้จะมาเนี่ยยังไม่มีล่ะเออเนี่ยยังไม่มีล่ะชี้จะมาบาระก็ไม่ถึงซะบ่ล่ะไม่มีครับเออเนี่ยยังไม่มีล่ะชี้จะมาบาระก็ไม่ถึงซะบ่ล่ะไม่มีครับเออกูจะกะเวรณาญิสิมาพอดีบ่ล่ะครับชี้จะมงเทมันล่ะครับญิสิบอกว่าชี้จะมงเทล่วยนานาเลยอ่ะกูสึกไม่ล่วยไปบ่ล่ะ เออเลยล่ะบ่รู้ล่ะครับเสียนากวยเนาะครับเอ้าล่ะเลยเฉ็ดดิขานามาชื่อสัมบังเลขน่ะบ่มองกล้องล่ะครับเสียนามาเจียตุจาบุทัดแม่นบ่ครับลูเนี่ยขี้ตัวอย่างนี้ครับเองนี่มาตั้วเตยล่ะบ่ครับแล้วก็เอ็งเสียนาตุโหดิพี่เราตะอะตะนั้นเนี่ยปุ๊บเยี่ยพี่เราจุ้มมวยล่ะบ่ครับเออหนูก็ขี้ท้องพี่เรามาตกท้าล่ะโห คนอาศัยคุณมาเนียบุญเนาะคนนั้นมาเนียบุญเนาะลูกเดียวกันลูกที่มาสร้างเนี่ยพวกกว่าเลี้ยงต้องสอนเนี่ยแม่พี่เราแขวนเราว่าจ้าเราเสียนั่นเราไม่ช่วยบุญละช่วยไปแต่กองเราไม่กองเราไม่กองเราช่วยไปจ้าเนี่ยเราไม่กองละดูเดียวกันน้องมาเนี่ยกันเนาะอาคุมาอายาตาด้วยจ้าอาคุมาอายาตาด้วยแล้วเนาะ ขัดเว้นตาหนาบ่ตู้อันนี้เนี่ยเราก็ตบไม่จับบ่ล่ะครับอะดูว่าเราก้องแล้วเราไม่ชอบกันบ่ล่ะเอ้ยเราลูเนี่ยก็เส้นน่ะเนาะช่วยจิตได้เลยลูก็ดอดตาหูกว่าตบจ๋าก็ต้อมหน้าตาหูกว่าสิสิบ่มากล้องล่ะต้อมหน้าตาเวรณาสึกมาบ่ดีดอมหน้าตาเวรณาสึกมาบ่ดีขันธ์5ผิดตาละสึกมาผิด ข้านั้นก็เสร็จเลยบ่เนาะมโยคีสระนามเองก็ลุญุติยะตะบัดดูเวล่ะไม่ดูครับไม่ดูไม่สิหรอกบ่ไม่สิหรอกเนาะเออเลยล่ะบ่มากล้องล่ะเสร็จได้ยะตะลุญุติยะตะบัดดูไม่ดูดูครับอกงดูเด้เนาะดูยังสิหรอกบ่ไม่ดูดาไม่สิหรอกบ่พอเที่ยวก็ไม่กล้องรู้กั้นกว่าเด้เนาะเที่ยวก็กล้องแล้วท่องกันเด้เนาะลุเที่ยวดูเวล่ะ มาดูเราไม่สิโลเอ้แต่สิกก็มีองค์โลเตียรู้ว่าดาเตียนาล่ะสิมาบ่เอ้แต่เนี่ยเลยมาสิมาบ่สิกก็สิกก็แทบจะได้ล่ะบ่เอ้อสิสิบ่มากล้องล่ะเอ้อล่ะเสร็จได้ยะตะตัวตัวที่มาสู้อุปิกาเวทนาเหลียมาพอดีบ่ล่ะพอดีกองนะตะเวทนาสิกมาพอดีบ่ล่ะดอนะเวทนาสิกมาพอดีบ่ล่ะขันธ์5ผิดตาหุบเกล่ะ ตู้เสิกมาผิดตาเอ้อซั่นตบ่ป๊อกหลอกบาบีครับแจ่นี่ดวาระมาสุกองตบ่าเลือดตายงจีบ่มากล้องครับ
ไอ้ดาวที่จะบอกปอบโหลเรียกว่าครับพี่มาเป็นนานเนาะไม่ได้เป็นบ่มะล่ะครับไอ้ดาเนี่ยเฉยดีเอ้าทุกข์เวทนาโกมาบ่ดีทุกข์เวทนาโกมาบ่ดีละบ่ล่ะครับดูนี่แต่ปัจจัยนี้มาอกุกาลมามุมาแล้วปิละอเลมาเฉยจะต้องทําอยู่แล้วเจ็บไม่ตัวปุล่ะครับเจ็บน่ะจะจะโฉเลยดาบ่ครับดูก็เป้ ชิมาวิอาชิเตริกะแลตุ้ยฤทธิ์โลมงโหพุล่ะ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 นาฤทธิ์โลมงโหพุล่ะมงโหพุล่ะนาฤทธิ์โลมงโหพุล่ะมงโหพุล่ะเอ้อล่ะเสนาโกมาဖြစ်တယ်ครับเสบมงกองล่ะครับเอ้อล่ะเนี่ยยืนนี้ได้บาเลยเนี่ยตะกาได้อยู่ตุ้ยฤทธิ์บาได้ไม่เสียพุล่ะเสียครับเสียแล้วตุ้ยฤทธิ์เต้นโดยเสียบ่เล้งอ่ะล่ะบ่ครับแต่ที่เสร็จแล้วล่ะครับ เลี้ยงอะไรเราจะต้องเต็มตามลาบุล่ะครับก้องอ่ะเนี่ยอ่อพี่แล้วนานนี้ทุกขเวทนาชื่ออะไรชื่อครับก็เช็คอเมริกาขึ้นแล้วล่ะเสกะตะคาล่ะใช่ครับอ่ะกูมาผิดตาครับอเมริกาขึ้นแล้วนิดๆโดดๆอุ้ยอ่ะเราบ่รู้ล่ะครับใช่แล้วตะเฉยเนี่ยตะชุบๆตะตกๆเนี่ยผิดติดนี่ล่ะเนาะครับหัวก็อ้อมเลยตะกานาแล้วตะกาจีนแล้วตะกาใกล้แล้วมูแล้ววินแล้วไม่หนีไปปุล่ะไม่ได้ครับไม่เห็นมานาปุเนาะ เอ็ดกูขันเนี่ยล่ะบ่ครับเอ้อแต่อเมริกขันเนี่ยชื่อของตุ๊กเทศาบ่ครับเพราะว่าเสกะตะกาเพชรตุ๊กสาชักเกินน่ะครับอ้าวทุกขเวทนาโกมาบ่ล่ะบ่ครับสิเล่นเนาะเปาะตั้วแล้วก็ทุกขเวทนาโกมาบ่ได้บ่ล่ะครับเอ้อแต่อโจ้เป็ดกูตีปู่หลูล่ะบ่ครับเอ้อแต่อโจ้วิปากวะขันธ์ล่ะครับเป็นรู้ว่าช่องลงไม่เอาเนาะเอ้อดีแล้วก็ดอตาสิผิดเนี่ยล่ะ เออโกตาเนาะสิทธิ์มนาจีนี่บ่เออโหลเล่นล่ะบ่มกองล่ะครับตะโมจาตาไม่จาตากะมีไม่สิทธิ์มาผิดตาครับก้อมนาวินะก้อมนาตาเวนาสิทธิ์มาบ่ดีดอมนาตาวินะสิทธิ์มาบ่ดีบ่ล่ะครับอุเจกะเวรณะก็มีสิทธิ์มาบ่ได้นามาบ่ได้นามาบ่ได้เลียมาบ่ได้ละบ่ล่ะครับเอ้อถ้าติอุโลขันธ์น่ะป่วยอ่ะล่ะครับเออโจจิตี้ตะกะดอก โลภะผิดกวนยาบ่ล่ะครับโทสะผิดกวนยาบ่ล่ะครับเอ้อแต่จอมเนาะอยากก็คือเนิพพานันโทสะคือเนิพพานันน่ะบ่ล่ะครับรู้ยังชึกก็ดอกตนาตีมาดิฐิผิดกว่ามีอี้ไม่จริงล่ะจริงๆตนาก็เล่ละโลล้วยล่ะบ่ครับเส้นน่ะบ่มากล้องล่ะครับดิฐิไม่ผิดเพิ่นแต่ตนาตัดโลยาบ่ล่ะครับไม่อยากผู้กวนเนาะครับตนาแตกก็บานี่โตติเปญีติเปญอยุธยา เวียนไปแล้วบ่อ้าวอโมเรไปแล้วที่แกก็บ่เนาะครับเอ้อล่ะเนี่ยอโมเรก็เป็ดหอแล้วแลนี่ก็ที่จักอะยิงกันเนี่ยโคบิเลยจ้ะบ่ครับงูกูจี้บ่เนาะครับงูจ้ะတော့ก็อติจะปွားไปแล้วป่อมล่ะมุล่ะครับเอ้อล่ะกูก็ตันมาล่ะบ่ล่ะครับสาจันทาตัดทางนี้ดูดิสิเสบ่มากล้องล่ะครับ ดิฐิแต่ปุโรหะเนาะดิฐิแต่อวิชชาโสโลดิฐิปุโรหะอะยิงก็เหยต่อเนี่ยบ่ปุ๊กตั๋วล่ะบ่ครับนี่ก็อะยิงเนี่ยก็ชาทิ้งไปแล้วบ่มีครับเอ้อน่ะญาตะปัญญามาปี้เนี่ยปรมาปังชาปุโรหะครับสิเสบ่มากล้องล่ะครับชีสะก้องโตตะโกโลสัญญากันที่จะอะยังสัจจินเนาะครับมารานี่ปล่อยดาเว้ด้วยมั้ยครับกูเทนนั้นก็หลู่บ่ครับแน่บ่ ยังมาบ่ตุ้ยละก็หลูลามาได้ตบมาได้บ่แน่ลามาได้ตบมาได้บ่ยังมาลามาได้ตบมาได้บ่มาได้รู้ติ่ในเฉิงนี้มาชีเจเล็ดติ่ตุ้ยละมาได้รู้ติ่ในเฉิงมาปู่กุตัดตัวตุ้ยละมาได้ติ่ในเฉิงมาหลูในเฉิงมาตุ้ยละเอาอยู่แล้วไม่ตุ้ยละเอ้อถ้ายงจีผู้รู้เลยเนาะยงจีเย ไอ้ที่ขันธ์ราชวดิฐิไม่ปลุกล่ะอมุขสารเราเผาจริงไม่เหรอครับยงจีแจ้งมาสิทธิ์ช่องลัวเนี่ยลัวอาถุแหน่นี่ยกกูชื่อจุญญ์อีน้อยแต่ไม่เมียจ้องเราไม่รู้ครับมนุษย์อาถุญาณนี่ยะเนาะครับญาณนี่อาถุมนุษย์ญาณเราไม่รู้ครับอกุตะละนี่แหละไม่อยากกูตะนี่ญาณแหละไม่ถือกูก็เล็งล้วยนี่ล่ะครับสิเสบ่มากล้องล่ะ ก็จะรู้ให้ชิดดีกว่าเนาะที่ที่ไม่มีตบบ่พอรู้ด้วย